시설을 공격한 자들에게 담을 경고합니다. 공격을 당한 이들의 에너지 시설은 신속하게 재분해가 될 것입니다. 카타르 국영 에너지 기업 카타르 에너지는 이란의 공격으로 14개 LNG 생산 라인 가운데 2곳과 가스 액화 연료 시설 1곳이 직접적인 피해를 봤다고 밝혔습니다. 이에 따라 줄어드는 LNG 생산량을 연간 1280만 톤에 달할 걸로 전망했습니다. 카타르 전체 수출량의 17%에 달합니다. 문제는 복구도 어렵다는 겁니다. 당장 복구를 시작해도 3년에서 최장 5년이 걸리는데 이란의 추가 공격 위협에 복구 작업은 시작도 불가능한 상황입니다. 이 때문에 카타르 에너지 최고 경영자는 한국과 중국, 이탈리아, 벨기에로 향하는 LNG 장기 공급 계약에 대해 최장 5년간의 불가항력을 선언해야 할 수도 있다고 말했습니다. 그러면서 생산을 재개하려면 무엇보다 먼저 적대 행위가 중단돼야 한다고 강조했습니다. 우리나라는 카타르에서 LNG를 가장 많이 수입하는 국가 중 하나로 연간 900만 톤 이상의 LNG를 카타르에서 들여옵니다. 카타르가 실제로 불가항력을 선언해 5년치 물량을 수입하지 못할 경우 장기 계약보다 비싼 현물 시장에서 부족분을 채워야 해 산업계뿐 아니라 일반 가정의 가스 요금까지 영향을 받게 됩니다. 베를린에서 KBS 뉴스 송영석입니다. 중동 사태 격화 우려로 국제 유가가 급등하면서 정부는 석유화학 산업의 핵심 원료인 나프타를 반드시 보호해야 할 핵심 물자로 지정했습니다. 원유 수입이 끊겨 나프타 공급이 안 되면 포장재나 종량제 봉투 등의 품귀 현상에 시달릴 거란 우려가 나옵니다. 신지수 기자가 취재했습니다. 썰을만한 폴리에틸렌 알갱이를 녹여 플라스틱 필름을 뽑아내고 특수기계로 모양을 잡으면 물건 포장에 쓰는 에어캡, 이른바 뽁뽁이가 만들어집니다. 이 공장에선 보통 한 달치 원료를 쌓아두는데 최근 공급사로부터 단가를 최대 50% 올릴 수 있다는 연락이 왔습니다. 원료 수급을 못해서 생산을 못하고 있다는 업체들도 제가 좀 몇 군데 얘기를 들었고요. 아마도 이유는 더 많아지지 않을까 싶습니다. 역시 폴리에틸렌으로 만드는 쓰레기 종량제 봉투도 원료 부족으로 정부가 재고 파악에 나섰습니다. 폴리에틸렌의 원료인 나프타 수급이 불안정해 생긴 일입니다. 1월 기준 나프타 공급의 57%는 수입하는데 이중 호르무즈 해협을 거쳐오는 물량은 수입이 끊겼습니다. 국내 정유 공장 생산분이 있긴 하지만 원유가 들어오지 않으면 국내 생산량도 급감할 수밖에 없습니다. 18일 기준 나프타 국제시세는 배럴당 124달러 선, 중동 사태 전보다 80% 넘게 올랐습니다. 석유화학 업계에선 이미 외부 요인으로 공급할 수 없다는 불가항력 선언을 한 업체도 있고 다른 업체들도 공급 차질이나 단가 상승을 통보하고 있습니다. 포장재부터 자동차 부품까지 수많은 제품의 원료가 나프타란 점을 고려하면 산업 전반에 악영향이 우려됩니다. 식료품조차도 다 비닐봉지에 담겨 있잖아요. 김광석 나프타 가격이 한인회장이었습니다. 오르면 라면 가격, 식료품 가격 모든 것들이 오르는 거죠. 중동에서 나프타를 실은 화물선 한 척이 오고 있는 가운데 정부는 대체 수입선을 찾고 있습니다. KBS 뉴스 신재수입니다. 우리 외환 시장도 직격탄을 맞았습니다. 원달러 환율이 심리적 저항선인 1,500원을 넘어섰는데요. 2009년 금융위기 이후 17년 만에 가장 높은 수준입니다. 악재 속에 증시도 미끄러졌습니다. 석혜원 기자입니다. 중동 사태가 터진 뒤 원달러 환율은 줄곧 1,460원 위에서 움직였습니다. 조금씩 더 오르는 흐름을 보이더니 어제는 하루 새 17원 90전 오르며 1,501원으로 마감했습니다. 심리적 저항선으로 여겨지는 1,500원을 넘긴 건 글로벌 금융위기였던 2009년 3월 이후 17년 만입니다. 국제유가가 오르면서 에너지 수입을 위한 달러 수요도 늘었는데 이 때문에 달러는 더 귀해지고 상대적으로 원화가 약해졌다는 분석이 나옵니다. 미국이 금리 인하에서 한 발짝 멀어진 것도 달러 강세에 힘을 보탰습니다. 정부는 시장을 주시하고 있다며 목소리를 냈습니다. 외환시장도 각별히 고윤철 경제부총리 겸 시장 재정부장이 상황을 예의주시하며 원화의 흐름이 펀더멘털과 과도하게 괴리되는 경우 적기 대응하겠습니다. 그래도 구두 개입까지 나서진 않았습니다. 환율 1,500원이 당장의 위험 신호라기보다는 중동 사태가 불러온 일시적 현상이란 인식이 반영된 것으로 보입니다. 문제는 고환율이 물가 상승을 불러올 수 있다는 겁니다. 유가까지 겹친 지금은 더 그렇습니다. 한국의 실물가가 가져오는
시장에서 보는 거는 대략 물가가 전년비로 한 10% 올라가면 물가가 0.6%포인트로 올라가는 걸 봐요. 고유가, 고환율 악재가 겹치며 우리 증시도 흘러내렸습니다. 전날 5,900선을 회복했던 코스피는 3% 가까이 하락하며 5,760선의 장을 마쳤습니다. KBS 뉴스 석혜원입니다. 지금까지 KBS 뉴스 광장을 1TV와 동시에 들으셨습니다. 지금 시각은 6시 16분입니다. KBS 오늘 아침 일라디오. 안녕하십니까. 오늘 아침 일라디오 아나운서 정은혜입니다. 중동 전쟁이 에너지 전쟁으로 확전되고 있는데요. 우리 산업 전반에 미칠 우려가 점점 현실되고 있습니다. 어제는 정부가 수급 차질을 겪고 있는 나프타를 곧 경제 안보 품목으로 지정하겠다고 밝혔습니다. 이름도 생소한 이 나프타는 석유화학 산업의 쌀로 불리는데요. 원유에서 분리해 플라스틱과 각종 포장재, 나일론 등 거의 모든 물건을 만드는 기초 원료로 쓰이고 있습니다. 그러니 나프타를 만들 수 없게 되면 일상에서 쓰는 비닐봉지 한 장조차 줄줄이 품귀를 빚게 되고요. 물가가 크게 흔들릴 수밖에 없는 요인이 되는데요. 정부가 나선 만큼 단기적인 수급 안정은 물론이고 이번 일을 계기로 공급망 다변화와 비축 확대까지 이보다 근본적인 대책 마련에 서둘러야 할 것으로 보입니다. 이렇게 중요한 원료인데도 국내 기업들의 재고가 앞으로 2주분에 불과하다는 점이 의아하기만 한데요. 자원이 없는 나라일수록 위기는 늘 예고 없이 찾아오는 법이죠. 그만큼 평소의 대비가 중요하지 않았나 싶고요. 모쪼록 기업들이 지금의 절박한 위기 상황을 잘 극복해낼 수 있기를 바라겠습니다. 3월 20일 금요일 오늘 아침 일라디오 출발합니다. 오늘 아침 일라디오 이 시간은 물론 KBS 일라디오의 모든 프로그램은 유튜브 KBS 일라디오 공식 채널이나 모바일 콩 어플리케이션을 통해 실시간으로 함께하실 수 있습니다. 오늘 팩트연구소 시간에는 물에 대한 혼란스러운 정보들에 대해서 확인해보고요. 언젠가 내 집 시간에는 집값과 세금 변화 속에 퇴로 찾기가 분주해지는 이 시장 상황에 대해서 살펴보도록 할게요. 청취자 여러분들이 참여하실 수 있는 오늘의 퀴즈 드리겠습니다. 오늘을 기점으로 낮이 점점 길어지면서 본격적인 봄이 시작됩니다. 이 무렵에 꽃샘추위가 기승을 부리기도 하지만요. 절기상 오늘을 기점으로 기온이 오르고 또 봄꽃이 피는 자연의 변화가 빨라지고요. 한해 농사가 본격적으로 시작되는데요. 낮과 밤의 길이가 똑같아지는 오늘은 절기상 무슨 날일까요? 자, 추첨을 통해서 농촌진흥청에서 제공하는 흑삼 세트를 한 분께, 향긋한 커피 드실 수 있는 모바일 커피 쿠폰 4분께 드리겠습니다. 방송에 참여하실 분들은 단문 50원, 장문 100원이 드는 유료 문자 샵9730, 샵 9730으로 보내주세요. 유익한 정보와 살아있는 이야기가 있습니다. KBS 오늘 아침 일라디오. 이 정보가 사실인지 혼란스러운 내용을 바로잡아보는 팩트연구소 시간입니다. 3월 22일은 유엔이 정한 세계 물의 날인데요. 오늘은 물의 날을 앞두고 물에 대한 여러 가지 알쏭달쏭한 주제들을 함께 확인해 보겠습니다. 선정수 팩트체커와 함께합니다. 안녕하세요. 네, 안녕하세요. 네, 물의 소중함을 되새기게 되는 물의 날을 앞두고 확인해 봐야 할 내용들이 꽤 있다고 합니다. 먼저 짧은 시간 안에 많은 양의 물을 마시면 사망할 수 있다. 이런 언론 보도가 있는데 이건 사실입니까? 보도 제목을 좀 살펴보면요. 물 20분 만에 2리터를 덜컥 마셨다가 해외 사망 사례 이런 기사가 있고요. 물도 많이 마시면 죽는다 이런 기사도 있고요. 물 많이 마시면 죽을 수도. 의사가 물 많이 마시라 했는데 물로 사망한 50대 남 무슨 일이 이런 기사들이 굉장히 많이 나와 있습니다. 맞아요.
대부분 짧은 기간 안에 물을 많이 마신 사람이 사망했다 이런 내용을 담고 있는데 그 원인을 물 중독 이렇게 지목을 하고 있습니다. 네, 근데 병원에서도 물을 많이 마시라고 하고요. 물 많이 마셔야 한다는 건강 관련 정보가 많은데요. 물 많이 마셨다고 죽는 일도 있다니 이게 사실인지 궁금해요. 일부에서는 물 중독, 수분 중독 이런 말을 쓰기도 하는데요. 물을 너무 많이 마시면 혈액이 희석되고 체내 전해질, 특히 나트륨 수치가 감소해서 저나트륨 혈증이 발생합니다. 그 결과로 수분이 체내 세포로 이동해서 세포를 팽창시키는데요. 쉽게 얘기하면 붓는 거고요. 뇌 세포에 수분이 과다하게 축적되면 뇌 압력이 가해져서 뇌 기능에 영향을 미칩니다. 이는 의식, 운동, 행동의 변화로 이어질 수 있고 심하면 사망에 이를 수도 있는데요. 그렇지만 인체는 이 수분이 들어온 만큼 신장을 통해서 소변으로 배출하는 능력을 지니고 있어서 건강에 이상이 없는 분들이 일상생활에서 조금 물을 많이 먹는 편이라면 지금 현재 전화 연결 상태가 좋지 않아서 전화를 다시 연결해야 할 것 같습니다. 전화 네, 다시 연결해 보겠습니다. 네, 전화가 다시 연결되는 동안 청취자 여러분들이 참여하실 수 있는 오늘의 퀴즈 다시 드리겠습니다. 오늘을 기점으로 낮이 점점 길어지면서 본격적인 봄이 시작됩니다. 이 무렵에 꽃샘추위가 기승을 부리기도 하지만요. 절기상 오늘을 기점으로 기온이 오르고 봄꽃이 피는 자연의 변화가 빨라지고요. 한 해 농사가 본격적으로 시작되는데요. 낮과 밤의 길이가 똑같아지는 오늘을 절기상 무슨 날이라고 부를까요? 자, 추첨을 통해서 농촌진흥청에서 제공하는 흑삼 세트를 한 분께, 향긋한 커피 드실 수 있는 모바일 커피 쿠폰 4분께 드리도록 하겠습니다. 방송에 참여하실 분들은 단문 50원, 장문 100원이 드는 유료 문자 샵 9730, 샵 9730으로 보내주세요. 네, 팩트체커님 지금 현재 연결됐습니까? 네, 이번 질문 다시 드리겠습니다. 병원에서도 물을 많이 마시라고 하고요. 물 많이 마셔야 한다는 그런 건강 관련 정보가 많은데요. 이렇게 물을 많이 마셨다고 죽는 일이 있다고 합니다. 이게 사실일까요? 일부에서는 물 중독, 수분 중독 이런 말을 쓰기도 하는데요. 물을 너무 많이 마시면 혈액이 희석되고 체내 전해질, 특히 나트륨 수치가 감소하는 저나트륨 혈증이 발생합니다. 그 결과 수분이 체내 세포로 이동해 세포를 팽창시키는데요. 이 뇌 세포에 수분이 과다하게 축적되면 뇌 압력이 가해져서 뇌 기능에 영향을 미칩니다. 그래서 의식, 운동, 행동의 변화로 이어질 수 있고 심하면 사망에 이를 수도 있습니다. 그렇지만 우리 인체는 수분이 들어온 만큼 심장을 통해서 소변으로 배출하는 능력을 지니고 있어서 건강에 이상이 없는 분들이 일상생활에서 조금 물을 많이 먹는 수준이다. 이 정도는 전혀 걱정할 필요가 없습니다. 다만 한두 시간 정도 짧은 시간 동안에 3 내지 4리터 정도의 많은 양의 물을 한꺼번에 마시면 수분 중독 증상이 나타날 수 있습니다. 만성 심장 질환이나 간 질환을 앓고 있는 분들은 특별히 주의해야 하는데요. 마라톤, 등산, 자전거 타기 이런 오랜 시간 동안에 땀을 많이 흘리는 스포츠나 극심한 더위 속에서 작업하시는 분들도 주의하셔야 됩니다. 질병관리청에 따르면 물을 한꺼번에 많이 마신 뒤에 메스꺼움, 피로감, 두통, 어지러움, 집중력 저하, 불안 이런 증세가 나타나면 저나트륨 혈증을 의심할 수 있고요. 나트륨 농도가 급격히 큰 폭으로 떨어지면 발작, 의식 소실, 혼수, 호흡 곤란, 심한 저혈압, 심장 박동 이상 이런 증상이 나타날 수 있다고 합니다. 그리고 이 세계 병원 순위 평가에서 항상 최상위권에 드는 미국 클리블랜드 클리닉에 따르면 목이 마를 때는 물을 마셔야 되는데 1시간 내에 1리터 이상을 마시는 것은 과도할 수 있다 이렇게 경고를 합니다. 그리고 물을 많이 마신 뒤에 소변 색깔이 투명하다면 체내에 수분이 과다한 것을 나타낼 수 있는 징표이고요. 그리고 메스꺼움이나 복부 팽만이 나타난다면 물을 너무 많이 마셨다는 초기 징후이므로 물 마시는 걸 멈추라고 전합니다. 네, 하루에 2리터 정도 물을 마셔야 한다는 이야기도 한참 유행했습니다. 이건 어떻습니까? 수분 섭취량이 부족할 경우에는 수분 불균형과 탈수가 나타나는데요. 심장결석, 당석증, 방광암이나 결장암, 이런 암, 그리고 부정맥을 유발할 수가 있습니다. 특히 노년기에
갈증을 느끼는 반응이 둔화되고 소변을 농축하는 능력이 떨어지면서 탈수 위험에 더 많이 노출되는 경향이 있습니다. 그래서 목이 마르지 않아도 물을 조금씩 나눠 마시는 게 중요하다 이렇게 강조를 하고 있는데요. 보건복지부와 한국영양학회가 만든 2025년 한국인 영양소 섭취 기준에 따르면 65세 이상 남성의 수분 충분 섭취량은 음식을 포함해서 계산하면 2.1리터, 액체류만 따로 계산하면 1리터 이렇게 되고요. 75세 이상은 1.1리터입니다. 그리고 65세 이상 여성은 음식을 포함했을 때는 1.8리터, 액체류로만 따로 계산하면 65세부터 74세까지는 0.9리터, 75세 이상은 1리터입니다. 그리고 이 청장년 남성은 액체류로만 1 내지 1.2리터, 총 수분으로는 2.2 내지 2.6리터 정도입니다. 청장년 여성은 액체류로 0.9 내지 1리터, 총 수분으로는 1.9 내지 2.1리터 이렇게 되고요. 네. 그러니까 음식을 포함해서 하루 2리터 정도 수분을 섭취해야 된다고 보내봤는데요. 음식을 제외하고 음료나 음용수 형태의 수분을 하루에 2리터를 추가로 마셔야 된다 이렇게 얘기를 하면 충분 섭취량을 훨씬 초과하게 되는 거죠. 네, 그렇군요. 또 찬물은 흡연보다 더 나쁘다. 아침에 일어나 냉수를 마시면 폐암에 걸린다. 이런 말도 많이 있습니다. 이건 사실입니까? 아침에 일어나서 마시는 찬물 또는 찬물을 마시는 습관이 폐암으로 이어진다 이런 주장을 심심찮게 찾아볼 수 있는데요. 네네. 냉수를 마시면 체온이 떨어지고 면역력 약화로 이어지며 폐에 물이 차게 된다 이런 주장인데요. 한 스님의 사례를 들면서 평생 흡연 음주를 권리했지만 아침마다 냉수를 마신 습관이 폐암을 불러왔다 이런 사례에도 덧붙입니다. 어떻게 보면 좀 그럴싸하죠. 그런데 국가암정보센터는 아침에 찬물 마시면 폐암에 걸린다 이런 말을 거짓으로 판정했습니다. 찬물을 마신다고 해서 폐암 발생 위험도가 높아지는 것은 아니라고 설명을 하는데요. 암은 발암성 물질에 오랜 시간 노출이 돼서 정상세포가 암세포로 유전적 변형을 하는 건데 마시는 물은 발암 물질이 아닌데다가 물을 마시는 것이 폐나 기관지에 영향을 미치지도 않는다 이렇게 밝혔습니다. 폐암의 가장 중요한 원인은 흡연과 간접 흡연이고 대기오염, 라돈, 비소, 니켈, 성능, 방사선 이런 노출이 폐암 발생을 높이는 걸로 알려져 있습니다. 그렇군요. 뜨거운 음료를 마시면 암 발생 위험이 높아진다는 말도 있어요. 이거는 사실일까요? 네, 사실입니다. 2016년 세계보건기구 산하 국제암연구소는 매우 뜨거운 음료수 65도 이상을 말하는데요. 이걸 발암물질 2A군으로 분류했습니다. 2등급의 A군. 네. 인간에게 발암성이 높다고 판단되지만 확정적이지는 않은 상태 이런 뜻인데요. 동물 실험에서는 충분한 증거가 나와 있지만 인간을 대상으로 한 연구에서는 인과관계를 확정할 수가 없다 이런 뜻입니다. 이 그룹에는 적세교육 그리고 야간 교대 근무 이런 것들이 포함됩니다. 뜨거운 음료를 마시면 식도 점막이 열로 인해 손상을 받게 되고 네. 반복적인 염증과 점막 재생이 증가하면서 DNA 손상이 누적되는 걸로 보고됩니다. 그에 따라서 식도암 위험이 높아질 수 있다고 우려하는 거고요. 음식이든 음료든 아주 뜨거운 상태로 먹거나 마시지 말고 따뜻한 정도로 식혀서 드시는 게 혹시 모를 위험을 낮추는 방법이 됩니다. 네. 요즘에는 텀블러 쓰시는 분들도 많고요. 찬장에 선물 받은 텀블러가 1개 이상 있는 집도 많아요. 이 텀블러가 온실가스를 줄이는데 별로 도움이 되지 않는다라는 보도가 많이 있습니다. 네, 이 매번 텀블러 챙겼는데 안 쓰는 것만 못하다. 뜻밖의 현실 알고 보니 이런 헤럴드 경제 보도가 있는데요. 플라스틱 컵 대신에 텀블러를 18차례 사용하면 탄소 배출량을 줄일 수 있다고 보도를 합니다. 이 플라스틱 컵은 제조부터 폐기까지 이산화탄소 66g을 배출하고 텀블러는 1146g을 배출한다고 하는데요. 네. 이 텀블러를 만드는데 재료와 에너지가 일회용 컵보다 더 많이 들어가기 때문입니다. 따라서 이 여러 차례 사용하지 않고 모셔놓기만 하면 오히려 텀블러 쪽이 탄소 배출량이 많다고 볼 수 있는데요. 이 보도에서는 더 나아가서 텀블러 사용으로 줄어드는 이산화탄소 배출량이 미미하다 이렇게 지적을 합니다.
2023년 기준 한국 사람 1명이 1년 동안 내뿜는 이산화탄소 배출량은 11톤이고 매일 2차례씩 텀블러를 사용해서 일회용 컵 사용을 줄이면 탄소 배출량은 31kg 정도 줄어드는데 네. 그러니까 이 1인당 1년 동안 배출하는 이산화탄소량의 0.3%에 불과하다 이런 지적인 거죠. 네, 텀블러 사용에 따른 온실가스 감축량이 그렇게 적은지 몰랐습니다. 일상 속에서 접할 수 있는 다른 사례와 비교를 해보면 어떻습니까? 유럽 환경청에 따르면 비행기 여행 1km당 1인당 이산화탄소 배출량이 285g으로 나타납니다. 네. 우리가 오키나와 여행을 한다고 가정하면 거리가 1260km니까 왕복으로 따지면 718kg 정도 이산화탄소를 배출하게 되는데요. 일회용 컵 1만 개 정도 분량입니다. 그리고 카페라떼 한 잔 마시면 이산화탄소가 440g 배출되고 일회용 컵 6개 분량입니다. 탄소 배출량을 줄이는 것은 재생에너지, 전기 자동차, 탄소 직접 포집 이런 기술 발달이라는 분석도 있습니다. 이에 따라서 텀블러 사용으로 대표되는 소시민들의 기후 대응이 쓸모없다 이런 무용론이 나오고 있다고도 하는데 네네. 결국엔 기술 발달을 이끌어내는 것은 정부와 기업의 정책이고 이런 정책이 나오게 하는 것은 사회적 압력, 그러니까 소비자와 시민의 행동이거든요. 그래서 이 텀블러의 탄소 배출 줄이기 효과는 미미하다고 할지는 몰라도 아예 의미가 없다 이렇게 말할 수는 없는 거죠. 그렇군요. 예, 실제로 막대한 양의 플라스틱 사용을 줄일 수가 있고요. 물의 날을 맞아서 물을 물 쓰듯이 펑펑 낭비하는 생활 습관도 바꿔야겠고요. 이 샤워기를 절수형 샤워기로 교체하기만 해도 연간 이산화탄소 150kg을 줄일 수 있는데 승용차 800km 정도 주행할 때 나오는 이산화탄소 양 정도가 된다고 합니다. 네, 그렇군요. 오늘 팩트연구소 시간에는 물과 관련된 혼란스러운 정보들에 대해서 확인해봤습니다. 선정수 팩트체커와 함께했습니다. 고맙습니다. 네, 고맙습니다. 아침을 여는 기분 좋은 습관. KBS 오늘 아침 1라디오. 정부가 가계부채를 잡겠다면서 주택담보대출 규제를 강화해 왔는데요. 그 사이 사업자 대출이 심심찮게 늘었다고 합니다. 사업자 대출을 끌어서 주택 구입에 사용을 하고 심지어 그 대출 이자를 사업 경비로 처리해 세금까지 줄였다는 의혹이 제기되고 있는데요. 이에 대해 국세청이 전수조사에 나서겠다고 해서 오늘 언젠가 내 집 시간에는 이와 관련한 궁금증부터 살펴보도록 하겠습니다. 커넥티드 그라운드 최상욱 대표님과 함께합니다. 안녕하세요. 예, 안녕하세요. 최상욱입니다. 네,